บาทสมจุมเรศูลูกปานสังหาบัตรบาทสมจุมเรศูลูกสมนอบหอยกุสมจุมเรศูประยมนัสดับบัตรจุขมายอันตาจิตวิญญาณ FM ของเราบัตรบาทสมมันเจริญในสัตว์ทาโลกปานสังหาคือจีเนียนอมปีตัวระบอสประอังมัจจานรดอมรันรัตบัดโลกปานสังหาในแทนดิคชมบานตัวตู้ในสกิดยมปิวเนียวมุ้ยระบบพระองค์มัจจานรดอมรันรัตปัตย์โลกปานสังหาขนมระยะเปรกลอมกนี่พระองค์มัจจานรดอมรันรัตบานบางฮานในเรศานในพิบสกปรกระบบพระองค์จิจันปัตย์ไฮเดรไบบานจีในแทนนี้พระองค์มัจจานรดอมรันรัตบานเจนในสกิดยมปิวเนียวเอาปริจิปรอดหรือคนเนี่ยความตรอระบบพระองค์นี้เปรกลอมกนู้เจนตบบอชนาบุบัดบัดจำทรงจำเรียบสู่จำเรียบทาสำหรับกรมเปรียโนรดอมรันเดนพระองค์คือเจ้าประเทศกรมอุดมประสาทตัวประมาทสัตว์ในบริจีนจักรกัมพูชีได้กลมเอาพระองค์จะทรวงเจ้าเมตังนอมนโยบายมวยโดมิเนสักดานุพลผ่องแดนได้ทำพระองค์ทรวงเจ้าประเทศคณะปะฟุนซิมเฟย์พระองค์เจ้าไต่ตะประเทศคณะปะโนรดอมรันเดนทรวงเจ้าไต่ตะนิยูรัฐมนตรีที่มวยนังเจ้าประเทศรัฐสภีเสด็จได้ขนมบุพเพนี้ยังคืนทางสำหรับกรมเปรียโนรดอมรันเดนในปีนี้พระองค์บานชุบสำระพิจารณาพิจารณาในโจ้ใบโคปันทับองในตำเนียนเนี่ยได้มีความไม่เพี้ยก็โดยชิ้นเนี่ยได้มีตะเก็บสลายกรุบกรอบตัวองมวยจำนวนโดยชิ้นให้บันทึกในทั้งไงนี้ทั้งไงที่ดับรำปีขายกระดาษชั้นนำปีปอนดับใบสำหรับกรมประชาโนรดอมบันดับองบันเพื่อประหลิกขันมวยโดยฝึกการปีวันนิวตัดดาวไปชีบรอกขมายชีบิเซตัดดาวเนี่ยพร้อมตัวองเอาอย่างชื่นจะบอชนาวได้บางกรุบกรอบคณีให้องบันตัดดาวอนุสาสมัยบองโอนฝึกการบอชนาวจูนกระนับปะนะแนวนโยบายนะได้เพื่อการกรุบรถทอมนุนในบริจีนจากกัมพูชีกาเปียในระบบบริจีนยมอาศัยทอมนุนนี่ไฮคือจีลำซาสำคัญในขนมสกดีอัมพีวันนี้ของได้ไฮก็จะไปเซฟไอบุบโอนจึงจะบอชนาบางกรุบกรุบนี้ดำไปยืดเพื่อการบอชนาจึงแนวน้อมได้บางกึศกู้ดำก้อนดำประโยชน์ชีวิตทอมเลยกบปูประชีพประวัติเลยกบปูการอนุวัตในนิตยรวัตจะไปเซฟเลยกบปูในกบประชีพเพียบระบบประชีพประวัติហើយនៅក្នុងលិខិតអំពាវនាវរុផងដែរសម្ដេចក្រុមព្រះនរោត្តមរាណរដ្ឋព្រះអង្គក៏បានឆ្លៀតឱកាសនេះអរគុណផងដែរដល់បងប្អូនជនរួមជាតិខ្មែរទាំងអស់ដែលមានស្មារតីស្នេហាជាតិសាសនាព្រះមហាក្សត្រឲ្យព្រមទាំងស្រឡាញ់ជាតិមាតុភូមិខិតខំយ៉ាងស័ក្តិសមនៅក្នុងកម្មវិធីការដែលយើងធានារៀបចំការបោះឆ្នោតយើងឃើញថាប្រជាប្រដ្ឋខ្មែរយើងលោកមានភាពសកម្មនៅស័ក្តិសមនៅក្នុងការចូលរួមនៅក្នុងសកម្មភាពនយោបាយដូចនេះបាទអង្គអំពាវនាវឲ្យបងប្អូនទៅការបោះឆ្នោតកម្ពុជាមានការអខានបាទប៉ុន្តែលោកប៉ាន់សង្ហាហេតុអ្វីបានជាព្រះអង្គម្ចាស់នរោត្តមរណរិទ្ធព្រះអង្គបានរក្សាភាពស្ងប់ស្ងាត់មួយរយៈហើយនៅពេលនេះទើបតែព្រះអង្គបានចេញសេចក្តីអំពាវនាវបង្ហាញពីសកម្មភាពរបស់ព្រះអង្គឡើងវិញបាទទី1យើងឃើញថាព្រះអង្គលោកសម្រាប់ពីសកម្មភាពនយោបាយហើយទី2ហេតុអ្វីបានថាព្រះអង្គទើបធ្វើថ្ងៃនេះដោយសារព្រះអង្គលោកយល់ឃើញថានៅរយៈពេលប្រមាណជាជិត10ថ្ងៃ10ថ្ងៃទីនេះយើងនឹងធ្វើការរៀបចំការបោះឆ្នោតអញ្ចឹងគឺថានៅសប្តាហ៍ក្រោយនៅសប្តាហ៍ក្រោយនេះប្រតិជាតិរបស់យើងនឹងធ្វើរៀបចំការបោះឆ្នោតនេះគឺជាពេលវេលាដ៏សំខាន់មួយដើម្បីព្រះអង្គធ្វើការអំពាវនាវទៅកាន់អ្នកគាំទ្ររបស់ព្រះអង្គដើម្បីឲ្យចេញទៅបោះឆ្នោតឲ្យបានគ្រប់គ្រប់គ្នាពីព្រោះមួយរយៈកាលកន្លងមកនេះក៏មានអ្នកដែលនៅតែមានស្វាមីភក្តិព្រះអង្គតែនៅព្យាយាមរកការជួបគាត់ព្រះអង្គហើយស្នើសុំព្រះតម្រាស់ព្រះអង្គអំពីការបោះឆ្នោតនៅក្នុងឱកាសនៃការបោះឆ្នោតជាតិឆ្នាំ2013នេះដោយយល់ឃើញថាមានអ្នកគាំទ្រព្រះអង្គមួយចំនួនចង់ទៅចង់បាននៅព្រះគំនិតពីព្រះអង្គដើម្បីចេញទៅបោះឆ្នោតនោះនេះហើយនេះហើយបានជាព្រះអង្គលើកចេញនូវសេចក្តីអំពាវនាវថ្ងៃនេះថាឆ្លើយតបទៅនឹងការចង់បានរបស់អ្នកគាំទ្រព្រះអង្គដែលតែងតែព្យាយាមធ្វើការតំណែងជាមួយមន្ត្រីស្និទ្ធរបស់ព្រះអង្គដូចជាជាមួយព្រះអង្គដើម្បីស្នើសុំព្រះតម្រាស់ព្រះអង្គអំពីការបោះឆ្នោតឆ្នាំ2013នេះមកបាទបាទលោកប៉ែនសង្ហាតេតងទៅនឹងវិស័យនយោបាយវិញតើព្រះអង្គម្ចាស់នរោត្តមរណរដ្ឋព្រះអង្គពិតជាមិនមានបំណងណាមួយដើម្បីវិលមកចូលរួមនៅក្នុងឆាកនយោបាយរបស់ប្រទេសកម្ពុជាឡើងវិញទៀតឬក៏ចំណាដែរខ្ញុំសូមជម្រាបជូនថាសម្តេចក្រុមព្រះនរោត្តមរណរដ្ឋកាលពីថ្ងៃទី11ខែសីហាឆ្នាំ2012នេះព្រះអង្គបានធ្វើព្រះលិខិតមួយជាចំហដោយបានប្រកាសថាព្រះអង្គជប់ធ្វើសកម្មភាពនយោបាយនេះជាសេចក្តីប្រកាសមួយជាផ្លូវការរបស់ព្រះអង្គហើយមួយវិញផងដែរខ្ញុំក៏សូមជម្រាបជូនថាដោយសារសម្តេចក្រុមព្រះនរោត្តមរណរដ្ឋព្រះអង្គធ្លាប់ជាអ្នកនយោបាយព្រះអង្គធ្លាប់តែបានចូលរួមចាក់សាក់យ៉ាងសកម្មនៅក្នុងការរួមចំណាយកសាងជាតិព្រះអង្គនៅតែមានព្រះអង្គនៅតែមានព្រះបំណងនៅក្នុងការរួមចំណាយកសាងជាតិជាមួយរាជរដ្ឋាភិបាលដែលកើតក្រោយការបោះឆ្នោតនេះបើសិនជារាជរដ្ឋាភិបាលដែលកើតឡើងក្រោយការបោះឆ្នោតនេះត្រូវការព្រះអង្គដើម្បីជួយជាតិព្រះអង្គនៅតែមានប្រតិយរីករាយដើម្បីចូលរួមចំណាយជាមួយនឹងការកសាងជាតិពីព្រោះក្នុងនាមព្រះអង្គជាព្រះរាជបុត្រ
ในประกาศนาประมาวิริยสัตว์และบรมรัตนกาลได้ปองใต้แต่บันและบองประเทศกายปนดับใบชีดหายไปในปองประเทศประเทศปนโกดมันโตในประเทศกรรมพิบดองดำดับใบชีดในฟองน้าดิฉันสมัยกรมเป็นรดอมรันเตรียมประกาศจินิกบาริจรถทับิบาตรกาดับใบร่วมจำนายในโครงการก่อสร้างชีดหรือคู่บิไซดับใบอ้อยชีดยืมเงินการอภิวัตชิบุตรมกบัตรลูกปานสังหาดอยซาแต่ในขนมซาอีเมลเด็กชมบานตัวปีโลกนู้ขึ้นท่ามีนขณะปะปีได้โลกบานอัมพีวันนี้เอากรมเนี่ยควบคุมหรือคนเนี่ยเด็กสมัครสมัครจมวยหนึ่งประอามาจากนรดอมรันรัตนีปีกลองบอกนู้บอชนาวจุนตาเมียนขณะปะนาคลาไฮขณะปะถึงปีนู้ให้ด้วยบานจีโลกจมรุ่งเอากรมสกามจุนระบอบขณะปะนรดอมรันรัตควบคุมตัวเลือกขณะปะถึงปีนี้บ่บาดจมอยนังสกเรียมเปียวนี้ดิฉันก็บานมีนจุบอลตัวคลุ้นทาสพิบการนโยบายทำไมนี่ยังเคยนำมีการผิดวัดเฮายังสังคมเคยนำมีนแต่คณะปะนโยบายปีที่ได้ใช้คณะปะนโยบายดำเนินสักดานปุ๋ลคือคณะปะโปรจิจุนกัมพูชีนังคณะปะสองกรุจีนโดยเฉยยังเคยนำมีนสักดาเมียนแต่คณะปะนโยบายปีนี้ได้ขยมมีนจุมเนื้อเฮาสังคมทานนังตัวบานอาสนะในครองรอสปีโดยเฉพาะดับใบกมอยบองโอนชื่อบริวารขี้ยักขี้ตื่นเลือดสำเร็จชนาวรบบองโอนได้ยึดคัดบองตื่นเลือดขณะปานได้มันสังคมทานในตัวบานอาสนะนุชมจุลอัยธาบองกูแต่พิจารณาในครองชนาวขณะปะปีคือขณะปะโปรจิจุนกัมพูชีในขณะปะสองครูจีนปีโปธายึดดังให้บอลปิศาจกลมเอายึดติดตาขณะปะจิจารันจูรุมกับบอชาร์ปันใต้ขณะปะติดดุยนะลุมีนอการตัวบานอาสนะในครองรอสพีโดยสากตาสำเร็จชนะนุอัดกลุ่มนำไปโยตะแกนนี้ที่อาสนะในรอสพีโดยเฉพาะยึดกับมอยขาดบองสำเร็จยึดในเกียร์โยตะรวบมันไอแกนนี้ที่สำเร็จยึดกู้ทับพิจารณาแต่เลยในขณะปะนะได้ส่งเข้มฐานบาลอาสนะหายมือวินทิกยงกับบาลอัมพีวันนี้นะสมเมตตาบองโอนได้ที่เนี่ยความเจ้าสมัยกรมเปรียญนรดอมราดันเมตตากรมบอชนะอ้อยขณะปะนะได้ทดลองฟื้นปะพาชิดานี่มาลูกไอ้บัญชีบันทึกทับปะประหารนั่นคือจีกระนาปะนาได้บ้างเพียงสมมันบัญชีชั่วโมงปะนาได้ปนัดตกไอ้จีรัตพิบัติบองโอนจีรัตลูกจินยะตามดานอยู่บ้านจินยะสลายหาชีนั้นลงยุ่งลงไปปัญหาเองลูกปานสังฆาคุณยมก็ส่งบัญชีเนื้อสมนัวแต่ลูกบ้านบัญชีท่าพระอ้อมจ้านรดอมรันรัตพระอ้องกำปงแต่เตรียมประกายดำใบโจรมบมราชีตเนื้อขนมรสทับปีบาทไม่นี่มีในท่าแต่ปัจจุบันพระอ้องมันบานโจรมบมราชีติหรือก็จะนับบัตรนี่คือจิตแต่จุมหอมุ้ยได้สมัยกำเป็นนรดอมรันรัตพระอ้องบานมีแบบมันตู้จิตจุมหอมุ้ยได้สาปอลเมนโซกุสลาบันจบสายได้คือท่าในครั้งปีปัจจุบันนี้พระองค์ก็มารวมจำนายจากโครงการก่อสร้างชีตตามรัฐเพียบแบบพระองค์อัดฝึกบ้านโคปันไตพระองค์สักกุ้มโปรสันบาริจรธาบิบาการกรอยกับบอชนาวนี่ตรึกาดับเบย์ออยเมียนการรูปรวมชีตดับเบย์เมียนการปราบประเนในนโยบายและสมิตรมอปิสาวนั่นคือพระองค์สักกุ้มนี่คือจีประชุมหอแบบพระองค์คือขนมบุปผาในการรวมจำนายก่อสร้างชีตพระองค์สักกุ้มปีปูทายืนคือไงท่าดับใบอาดิอาภิวัตชีตพันธ์ตัวยืนแต่ผมโม่กำลังผมโม่สักดาลผมโม่ทุนที่ในชีตยืนมิ้นดับใบอ้อยปลาอ้อกำลังทุนที่ชีพเสกกำลังทุนที่มนุษย์นี่ดับใบยืนรูปจำได้นองการอาภิวัตปฏิชีตยืนบัดเอาคนลูกปานสังหาเนี่ยน้องเปี๊ยปลอมจ่านรดอมรันรัตได้บานพระดอลบอสเพียดอลวิชุขมาอันตรายชีตวิญญาณเอฟเอ็มในขนงปฏิบัติในนโยบายระบบปฏิกรรมบุชีในปีปัจจุบันนี้เอาคนลูกปานสังหาจิมเรียบรีบัดเอาคนลูกสำนักไปสมเอาคนจุบูไปยิ้มสลับออกมา